Chaya lama tei North Hangkhorni simi Photirga twlangmani lamao kaisibrwi musukno khobwi kaisa malkhungno kasukha Kumarghat thanani police. Patimungo khoroktham musuk baniya khlainairokno kasukha police. Swkangni simino abo haikheno chaya lama twi khe kaisa malkhungo kaisiba kaisidok musuk kaisa hangkhorni simi kubun hangkhoro rwkai tongo borok. Phiyaba kisaswk thanani police officer rokno manage khlaiwi kerongni raidano yasima phunugwi baniya khlai tongmani borok. Paithago lerwi hwnphano borokni sakao kwrak saktharmung naharnani uansukmung naharkha Kumarghat thanani police. Swrangsalo chaya lama twi North Hangkhorni simi Photigrai twlangmani lamao 91 mile amchaio kaisibrwi musukno khobwi kaisa malkhungno kasukha Kumarghat thanani police. Patimungo khoroktham musuk baniya khlainairokno kasukha police. Borokni mung Ranjan Miya, Sabir Uddin tei Najib Ali hwnwi sakha police. আজকে অন্যান্য দিনের মতন আমরা আমাদের যে 91 মাইলে একটা নাকা আছে, এটাতে তো আমরা 24/7 চেকিং করি। তো চেকিং করাকালীন আজকে ভোরবেলার দিকে আমাদের অফিসার এএসআই গোবিন্দ পাটারি, উনি একটা গাড়ি আটক করেছেন, TR 02 L 1664। এটা টাটা কোম্পানির ইলেন্ট্রা মডেলের গাড়ি। ওটাকে আটক করার পর দেখা যায় গাড়ির ভিতরে তিনজন লোক আছে এবং পিছনে তল্লাশি করার সময় দেখা যায় যে পিছনে 14টা গরু রাখা হয়েছে এবং গরুগুলো একবারে মানে অমানবিকভাবে রাখা হয়েছে। কিছু গরু তো ঠিকভাবে দাঁড়াতেও পারছিল না জায়গার অভাবে এবং সেখানে না জলের ব্যবস্থা আছে, না খাওয়ার ব্যবস্থা আছে, যেটা লিগ্যাল নর্মসের এগেনস্টে। তখন তারা জিজ্ঞাসাবাদে তারা কোনো ডকুমেন্টস দেখাতে পারেনি। তো তখন আমরা এই গরুগুলি সিজ করেছি, 14টা গরু, যার মধ্যে নয়টা বলদ গরু আমরা সিজ করেছি সেগুলি। আর তিনজনকে আমরা অ্যারেস্ট করেছি, সঙ্গে গাড়িটাও সিজ করেছি এবং তাদের বিরুদ্ধে আমরা অ্যানিমালস ক্রুয়েলটি অ্যাক্টে এবং এমবি অ্যাক্টের স্পেসিফিক ধারাতে একটা এফআইআর নিয়েছি, যার নাম্বার হলো 29/2024। সেকশন হলো 11D of the Prevention of Cruelty to Animals Act R MB Act 179/192A of MB Act. Sir, গাড়িটা কোথা থেকে আসছিল? গাড়িটা পেঁচারতলা দিক থেকে আসছিল। জিজ্ঞাসাবাদে তারা বলছে এই ধর্মনগরের এই রামনগর বাজার থেকে তারা আসছে, কিন্তু সেটার সম্পর্কে তারা কোনো ডকুমেন্টস দেখাতে পারেনি। কোথায় নিয়ে যাওয়া হচ্ছে এটা? ফটিকরায় নিয়ে যাবে এরকম বলছে। আচ্ছা। কিন্তু কোনোটারই তারা ডকুমেন্টস দেখাতে পারেনি। আচ্ছা, আচ্ছা। যে তিনজনকে আটক করছেন, এটা কি চালক পার্টি না অন্য? একজন ড্রাইভার আর বাকি দুজন সঙ্গী ছিল, সহযোগী। তারা তিনজনে মিলে নিয়ে যাচ্ছিল গরুগুলি। আচ্ছা। একজনের নাম হলো রঞ্জন মিয়া, বাড়ি সোনাইমুড়ি। আরেকজনের নাম হলো সাব্বির উদ্দিন, বাড়ি ফটিকরায়। আরেকজনের বাড়ি হলো নাজিব আলী, ও নাম হলো নাজিব আলী, ওর বাড়ি তারাবো, ফটিকরায়। তারা তিনজনকে আমরা অ্যারেস্ট করেছি। Animal Act kerongo FIR naharwi borokno arrest khlaikha Kumarghat thanani police. Aboni yagulo manjakmani musukrokno North Tripura hangkhorni Rajnagar musuk farmo rohorkha police. Bureau Report, Chini Khorang.